বিগ স্ক্যাম বিজেপি কমিশনকে নিশানা মমতা বন্দ্যোপাধ্যায়। বিজেপিকে ক্ষমতায় আনতে দুর্নীতি ও আতাতের অভিযোগে সরব তৃণমূল নেত্রী। ইভিএম মেশিন ট্যাপ করা থেকে শুরু করে মেশিনে ভোট ট্যাপ করা থেকে শুরু করে এরা থাকলে ফ্রি অ্যান্ড ফেয়ার ইলেকশন হতে পারে না। আমরা চাই ফ্রি অ্যান্ড ফেয়ার ইলেকশন। বিজেপির মাথা খারাপ হয়ে গেছে। সেন্ট্রাল গভর্নমেন্টে যত লোক আছে সবাইকে বলে দিচ্ছে बीजेपी जा बोलेगा वही करना पड़ेगा। क्यों करना पड़ेगा? Every chair has an important role. We respect every chair, but you have to care the people of this country. You don't care. You ignore the people. You ignore the democratic rights of the people. And SIR is a big scam. It will be proved one day, and we are waiting for that. পশ্চিমবঙ্গে বাঙালি সংখ্যালঘু হয়ে পড়ছে। তৃণমূল রাজ্যের ডেমোগ্রাফি বদলে দিচ্ছে বলে তোপ দাগলেন নরেন্দ্র মোদী। टीएमसी को घुसपैठियों की सरकार बनने नहीं देना है। आज यहाँ कई इलाकों में डेमोग्राफी तेजी से बदल रही है। आपकी जमीनें कब्जा हो रही है। बंगाली मानुष के व्यापार रोजगार पर कब्जा हो रहा है। बंगाल की संस्कृति पर खुलेआम हमले होने लगे हैं। राम नवमी के जुलूस पर पत्थरबाजी हुई, दुकानों में तोड़फोड़ हुई, आगजनी हुई। हर साल ऐसे ही हालत बंगाल में होते हैं, लेकिन हमलावर बेखौफ है क्योंकि उन्हें पता है कि टीएमसी उन्हें बचाने के लिए खड़ी है। इन्हीं घुसपैठियों का नाम लेकर टीएमसी खुलेआम बंगाल के बहुसंख्यकों को धमकी देती है, उनके सफाई की बात कहती है। बंगाल अब तुष्टीकरण और वोट बैंक के खेल को और बर्दाश्त नहीं करेगा। हम पश्चिम बंगाल में हमारे बंगालियों को अल्पसंख्यक नहीं बनने देंगे, माइनॉरिटी होने नहीं देंगे। অভিন্ন দেওয়ানি বিধি কার্যকরী আসল পরিবর্তন। জঙ্গিপুরের সভায় ইউসিসি কার্যকর করার দাবি মোদির। শুধু তাই নয়, অভিন্ন দেওয়ানি বিধি চালু করে অধিকার কেড়ে নেবে কেশিয়ারের সভায় তোপ মমতা বন্দ্যোপাধ্যায়। भाजपा का संकल्प है बंगाल में यूसीसी लागू कर तुष्टीकरण की राजनीति को हमेशा के लिए खत्म किया जाएगा। अब बंगाल फैसला कर चुका है अपनी अस्मिता, अपनी पहचान और अपने भविष्य के लिए अब बंगाल आशोल परिवर्तन करके रहेगा। बंगाल जब परिवर्तन की ठान लेता है तो उसे दुनिया की कोई ताकत रोक नहीं पाती है। आजादी के बाद तक जिसने बंगाल को चुनौती दी उसका अहंकार चूर चूर हो गया, टूट चुका। पहले अंग्रेज का अहंकार टूटा, फिर कांग्रेस का अहंकार टूटा, फिर लेफ्ट वालों का अहंकार टूटा। अब बंगाल की जनता टीएमसी के अहंकार को चूर चूर कर देगी। আপনারা জানেন কালকে কি বলেছে ওদের সংকল্পতে? তাতে বলেছে ইউসিসি করবে। ইউসিসির মানে জানেন? ইউনিফর্ম সিভিল কোড। মানে আপনার কোনো অধিকার থাকবে না আপনার ইচ্ছে মতো আপনার ধর্মচর্চা করার, আপনার সংস্কৃতি মানার। আপনার দেখুন, হিন্দুদের বিয়ে হয় এক মতে, তপশিলীদের বিয়ে হয় এক মতে, আদিবাসীদের বিয়ে হয় এক মতে, সংখ্যালঘুদের বিয়ে হয় এক মতে। এক একটা ধর্মের এক এক রকম মত পথ। এরা বলছে না, একটাই পথ হবে। বিজেপি মন্ত্র শিখিয়ে দেবে, বিজেপি যা বলে দেবে সেটাই করতে হবে। এটা দেশের জন্য সব মানুষের সব কিছু কেড়ে নেবে। আপনার সংস্কৃতি, আপনার শিক্ষা, আপনার ধর্ম, আপনার ঐতিহ্য। ইউনিফর্ম সিভিল কোড মানে কি? একটাই বিজেপি, একটাই নীতি। একটাই বিজেপি, একটাই বিধর্ম। একটাই বিজেপি, সর্বধর্মের সর্বনাশ। আমরা পুরোপুরি এটাকে অপোজ করব।